นี่ มาแล้ว เมนูของแซ่บ สวัสดีครับ สวัสดีพี่น้อง สู่ผู้สู่คนนะครับ มากับเจ๊หลอนคือเก่าพี่น้อง สวัสดีค่ะพี่น้อง ได้หมึกน้ำดำเพิ่นว่า บ่เคยกินพี่น้อง ครั้งแรก น่าจะเป็นหมึกไข่นะ นี่ๆ พี่น้อง เออ หมึกไข่น้ำดำ โอ้ มันเป็นตาแซ่บพี่น้อง บ่เคยกินจักเทื่อ มาพี่น้อง มาซดนำกัน น่าจะไข่นะแม่ เดี๋ยวเอา ตักลงแม่เด้อ กินกับข้าวเจ้าเด้อพี่น้องเด้อ นี่ ของแซ่บเมืองยโสนี่เพิ่นส่งมาให้ โอ้ พี่น้องเด้อ ร้านโคตรแซ่บสาขายโสธรนะครับ เป็นหมึกไข่น้ำดำ เฮาเอิ้นหมึกไข่น้ำดำแล้วกันเนาะ แม่กินเลยดีกว่า เอาอันนี้มา มา มาพี่น้อง มาแซ่บๆ นำกัน ป๊าด บ่เคยกินจักเทื่อ เป็นเทื่อแรกเด้อนี่ เบิ่งดูเป็นจั่งใด กินกับข้าวเจ้า นี่เลย มุมแล้วบ่ นี่เอาเดี่ยวออกนำนี่ นี่ เออ ยายก็ได้ เออ เอาก้างมันออกก่อน กระดูกมันออกก่อนพี่น้อง นี่ กระดูกมันออกก่อน ยำไปพลอยของตัวนี่ นี่แซ่บอยู่ เนาะ แซ่บอยู่ ครับ แซ่บของแซ่บเลยบัดนี้ มัน บ่นึกบ่ฝันว่าสิแซ่บแนวนี้ งง งง ดำ เอาอันนี้มันออก นี่เอาหลังมันออกก่อน จิ้มแจ่วนำ แซ่บดี บ่เคยกินครั้งแรกแล้วกัน กัดนี่คือหยัง ฮู้จักอยู่บ่ล่ะ มาหยังน่ะ เยดิด เออ อย่าละมาเยดิดมา ฮู้จักพร้อมเนี่ย คักเพิ่นน่ะ ยำพลอยเนาะ ต้องเอาอันนั้นออกก่อน โอ้ ลุย ลุยไป หมึกน้ำดำเนี่ย แซ่บไปอีกอย่างพี่น้อง แต่ว่าเราเฮ็ดนัวๆ เด้ เนาะ น้ำปรุงมาแบบนัวเลย มาฮอดบ่ได้หยังพี่น้อง แค่อุ่นเอา เวฟเอาก็ได้กินเลย โอ้ ได้บุญหลายแท้เนาะ หาแต่เนี่ยแซ่บๆ มาให้กิน โอ้ คือฝนสิตกห่ำบัดนี้ บ่คือครับ มันสิตกห่ำอีหลีแหล้ว เอากินแม่ ฝนตกห่ำเลย ได้ โอ้ เอาอันนี้หน่อย มันก็หลายๆ ไข่เด้พี่น้อง คุณน่ะไข่ ไข่แม่ กำลังแซ่บๆ ฝนตกหั่นน่ะ ดึงมานำ ตามมัน แต่ว่าเตรียมตัวไว้แม่ เตรียมตัวได้ห้อง อยู่ใต้ฟ้าอยู่ย่านฝนเนาะ เอ้า เว้ย ดำขนาดเจ้า ฝนพี่น้อง เสื้อเปียก แต่ก็เนี่ย ข้ามเนี่ย สั่งให้เดี๋ยวนี้ เอาอยู่ไหม เออ ตัว ฝนก็ตาย ไปแล้ว เบิดเลยฝน มันมาหยอดซื่อๆ คน แล้วอยู่หัวพี่น้อง แม่นอีหลีบ่ หยอดอีหลี หมึกไข่น้ำดำ ต้องลองพี่น้อง ไผกินนี่ติดใจ แซ่บคือเพิ่นว่าอีหลี ข้าวบดพอดี เอาขึ้น เอาอีกบ่เขา เอาละ นัวดีเลยแม่ กินหัวมัน ข้างก็สิดำเลยเนี่ย ต้องหยังดำเนี่ย ดำไปเบิด หน่อย ดำกะยา มันปรุง ของแซ่บ แซ่บเนาะ หวาน สดน้ำก่อน คนก็จะมันหลอกลวงคัก พี่น้องเอ้ย มาแบบเร็วๆ หมึกไข่น้ำดำพี่น้อง ได้มาจากร้านโคตรแซ่บสาขายโสธร ของแซ่บเมืองยโสพี่น้อง ลองเบิ่งเด้อพี่น้องเด้อ ผู้ใดบ่ทันเคยกิน ลองสั่งเพิ่นเบิ่งนะครับ นี่เป็นแบบนี้เลย แบบเพิ่นแพ็คมาแบบนี้เลย แบบกล่องพี่น้อง แบบมันสุกแล้วนะ มันเฮ็ดมาเรียบร้อยแล้วก็เฮาแม่มาอุ่นกินซื่อๆ อุ้ย แซ่บพี่น้อง เข้าใจเฮ็ด เนาะ ครั้งแรกในชีวิตก็ว่าได้นะครับ แซ่บของแท้เด้อ เอาก็ขอบคุณพี่น้องทุกคนนะครับ ที่ให้ติดตามรับชม ขอบคุณทุกไลค์ทุกแชร์นะครับ ผู้ใดเข้าเบิ่งก็อย่าลืมกดไลค์กดแชร์นะ เพื่อเป็นกำลังใจให้กัน แล้วก็ขอบคุณทั้งร้านโคตรแซ่บสาขายโสธรนำสิส่งของแซ่บๆมาให้กินนะครับ มื้อนี้เอาส่ำนี้ก่อน เดี๋ยวพ้อคลิปหน้า สวัสดีครับ สวัสดีค่ะ